인간의 타락한 본성은 만족을 모릅니다. 하나님 한 분으로는 성에 차지 않기 때문입니다. 칼빈은 1권 5장 15절에서 인간의 죄악된 상상력을 맹비난합니다. 그들은 하나님의 신성을 제멋대로 찢고 나누어 순수한 진리를 하나도 남기지 않았다. 유일하신 하나님을 섬기는 대신 인간은 자기 욕망에 따라 수천 가지 잡신을 만들어냅니다. 어떤 이는 나무를, 어떤 이는 귀신을, 심지어 도깨비나 유령 같은 흉측한 것들을 하나님이라고 부르며 섬깁니다. 이것은 단순한 실수가 아닙니다. 살아계신 창조주를 내다버리고 죽은 시체와 같은 가짜들을 그 자리에 앉힌 영적 반역입니다. 당신의 마음속에는 오직 한 분 하나님만 계십니까? 아니면 내가 만든 조잡한 우상들이 그 자리를 뺏고 있습니까?